నెల్లూరు జిల్లాలోని సంగం బ్యారేజ్ పూర్తి స్థాయి నీటితో కలకల్లాడుతూ ఉంది. సోమశిల జలాశయానికి లక్షల్లో క్యూసిక్ నీరు వరద నీరు రావడంతో ఆ వచ్చిన వరద నీటిని మొత్తం కూడా దిగువకు విడుదల చేస్తున్నారు. దీంతో సంగం బ్యారేజ్ నిండు కుండలాగా కనిపిస్తూ ఉంది. భారీ స్థాయిలో నీరు రావడంతో సంగం బ్యారేజ్ పూర్తి స్థాయి నిండిపోయిందని చెప్పుకోవచ్చు. దీంతో రైతులు కూడా హర్షం వ్యక్తం చేస్తున్నారు. రెండో పంట కోసం కూడా సర్వం సన్నద్ధం ఉన్నట్లు మనకు తెలుస్తూ ఉంది. ఇరిగేషన్ అధికారులు సోమశిల నుండి సంగం బ్యారేజ్కి 47,650 క్యూసిక్ల నీటిని విడుదల చేశారు. దీంతో సంగం బ్యారేజ్ వరద నీటితో నిండు కుండలాగా మారింది. అలాగే సంగం బ్యారేజ్ నుండి దిగువకు 1,16,150 క్యూసిక్ల నీటిని విడుదల చేశారు. దీంతో సంగం బ్యారేజీ ఒక మంచి పర్యాటక ప్రాంతంగా మారిందని చెప్పుకోవచ్చు. ఈ బ్యారేజీని చూడడానికి పర్యాటకులు అధిక సంఖ్యలో వస్తున్నారు. దీంతో అధికారులు పెన్నా పరివాహక ప్రాంతాల ప్రజలు అప్రమత్తంగా ఉండాలని, ఎవరు బ్యారేజీ పరిధిలోకి రాకూడదని, బ్యారేజీ చుట్టూ తిరగకూడదని చెప్పి ఒక ఆదేశాలు కూడా జారీ చేయడం జరిగింది.